ศูนย์ข่าวสารประจำหมู่บ้าน ทำงานดีดี มื้อใดก็ตื่นแต่ตี 4 เอาความเว้าผู้นี้ไปเว้าให้ผู้นั้นฟัง เอาความเว้าผู้นั้นมาเว้าให้ผู้นี้ฟัง บ่บันยะบันยัง บ่มีค้านจักเทื่อ อันเว้าปืนคน เป็นจังซั่น ยกให้เพิ่นโลด ศูนย์ข่าวสารประจำหมู่บ้าน ซั่นเด้ ตื่นตั้งแต่ตี 4 พุ้นเด้ เลาะหาเว้าเพื่อนคนนั่น จนฮอดค่ำก็บ่เมื่อยจักเม็ด ไม่มีความเมื่อย ไม่มีความล้า ไม่มีความว่าคร้านหรอกค่ะ เพราะว่าเขาเป็นศูนย์กระจายข่าวสารประจำหมู่บ้านที่เลิศเลอเพอร์เฟกต์ซะเด้ คือบ่ค้านจักเทื่อ คือบ่ค้านจักเม็ด เลาะว่าซั่นเด้ เลาะกระจายข่าวสารนั่น ว้าย จังใด๋จะเป็นคนจังซั่นเนาะ มีอยู่ดอก ผัดมีอยู่ดอก แต่ละคนนั่น แต่ละหมู่บ้านน่ะ ให้มีอยู่ดอกผู้หนึ่ง ข้อยว่า บ่ได้ว่าผู้ใดเด้อล่ะนี่ก็ได้ เว้าซื่อๆ ถืกผู้ใดก็คิดเอาตั๊วเนาะ บ่ได้ว่าไผ เว้าไปนำลมนำแดดซื่อๆ นี่ล่ะ มื้อนี้แดดออกซะเด้ ก็เลยเว้าไปซื่อๆ นี่ล่ะ เทื่อแสงแดดสายลมงามๆ ซะเด้ ถืกผู้ใดก็คิดเอาตั๊วเนาะ บ่ได้ว่าคนเด้อนี่ เว้าซื่อๆ นี่ล่ะ เว้าไปลอยๆ ซื่อๆ นี่ล่ะ อิ้ว กับอีกอย่างหนึ่งเพิ่นบ่คิดเด้ เพิ่นบ่คิดจักเม็ดว่าชีวิตของแต่ละคนก็ต้องมีเหตุผลเป็นของตัวเองนั่นล่ะ เขาสิเฮ็ดจั่งใดก็แล้วแต่เขาเด้ ของชีวิตเขา จิตใจเขาเนาะ เขาอยากนอนตื่นเช้าก็แล้วแต่เขา เขาอยากนอนตื่นสวยก็แล้วแต่เขา เขาอยากกินข้าวหรือบ่อยากกินข้าวก็แล้วแต่เขา เขาอยากทำอะไรที่ไหนทำไมยังไง มันก็เป็นเรื่องของเขาเด้อล่ะ บ่ต้องไปยุ่งเรื่องของเขาดอกข้อยว่า บ่ต้องไปเอียงหูฟังแล้วก็เอาเว้าไปเว้าพื้นคนเขาดอกข้อยว่า บ่ต้องไปเอียงหูฟังแล้วก็เอาเรื่องไปเว้าทางอื่น ขยายต่อไป กระจายข่าวสารประจำหมู่บ้านต่อไปดอกข้อยว่า เอ๊ะ เป็นจังซั่นซะเด้ คนเป็นแนวนั้นก็มีซั่นเด้เนาะ คันยุ่งกัน คันยุ่งเรื่องของกันและกันในเรื่องดี ในเรื่องการซ่อยเหลือกัน ในเรื่องการหยิบยื่นไม้ยื่นมือความช่วยเหลือให้กันและกันนั่น ยุ่งโลด แต่ว่าเรื่องดีเพิ่นบ่อยากยุ่งดอก เรื่องซ่อยเหลือกันเพิ่นบ่อยากยุ่งดอก เพิ่นอยากยุ่งแต่เรื่องเว้าพื้นซะดอก เรื่องดีๆ อันซ่อยเหลือกันจังซั่นจังซี่ มีความฮักความแพง มีความฮักปรารถนาดีต่อกันน่ะ เพิ่นบ่ยุ่งดอก เพิ่นมาสิยุ่ง เพิ่นย่างไปไกลๆ พุ้นตั๊ว เพิ่นบ่ได้อ่อนซ้อนเด้อล่ะ ความดี เพิ่นบ่อยากยุ่งเด้อล่ะ อ่อนซ้อนความดี เพิ่นบ่ได้อ่อนซ้อน เพิ่นอยากยุ่งแต่เรื่องเว้าพื้นซั่นเด้ เพิ่นอยากยุ่งแต่เรื่องว่า เอ้า เว้าจังซั่นจังซี่ เอาความนี้ไปเว้าความนั้น เอาความนั้นไปเว้าความนี้ อยากยุ่งเถาะดอก ตั้งใจอยากยุ่งเรื่องแนวนั้น เรื่องดีเรื่องงาม เรื่องซ่อยเหลือกัน เรื่องจังซั่นจังซี่ แสดงความยินดีนำกัน เพิ่นบ่ยุ่งดอก เพิ่นบ่ยุ่งดอก เพิ่นอยากยุ่งแต่อัน หาเถาะดอก หาแนวเว้า หาแนวเฮ็ด หาแนวยุ่ง หาแนวอยากเว้าพื้นนะ เป็นแนวนั้น เอ้ย ศูนย์ข่าวสารประจำหมู่บ้าน ศูนย์กระจายข่าวสารประจำหมู่บ้าน ทำงานได้ดีมากเลยค่ะ ตื่นตั้งแต่ตี 4 ทุกวัน ทุกวัน แล้วหาเว้าพื้นคน เอามาเลิศแท้เนาะ